งล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลกลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จามาเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงหริภุญชัย ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลกลึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัย ขอนอบน้อม ขอถวายความเคารพแด่พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูป กราบไหว้สาหลวงป้อท่านพระครูปริยัติยานุศาสตร์ หลวงป้อรองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดหัวฝาย วัดฝายหินตี้เคารพ ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าตี้ประจำสถานีวิทยุ ขอเจริญปอนญาติโยมญาติธรรมทุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านใต้ฮ่มพระรัตนตรัย โดยอาตมาภาพ ท่านอนาลัย อนาลโย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน ได้ทำก๋านจัดรายก๋านออกสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง หรือสามารถฮับฟังออนไลน์ได้ตี้ radio10.prathong.net 7382 ทุกๆ วันพุธเวลา 5 นาฬิกาถึง 6 นาฬิกา ญาติโยมพุทธบริษัททุกท่าน สามารถโทรเข้ามาฮ่วมในรายก๋านได้ตี้เบอร์โทรศัพท์ 080 221 6828 080 221 6828 ในช่วงเวลาตี้เปิดโอกาสหื้อท่านตังหลาย ได้โทรเข้ามาร่วมในรายก๋านช่วงต๊ายๆ วันนี้อาตมาภาพก็ได้ตื่นขึ้นมาในยามเจ๊าพอสมควร แล้วก็ตั้งใจ๋ตี้จะมาปะกับบรรดาศรัทธาสาธุชน เหมือนเช่นทุกๆ ครั้งตี้ผ่านมา และในวันนี้ก็เป๋นวันตี้บ่ได้ติดธุระปะปังในยามเจ๊าเต้าใด ก็เป๋นโอกาสตี้จะได้อู้ได้จ๋ากับบรรดาศรัทธาญาติโยมเฮาเหมือนเจ้นเคย ช่วงนี้เป๋นช่วงฤดูหนาว เปลี่ยนจากฤดูฝนเมี้ยนไปก็เข้าสู่ฤดูหนาว แต่ฤดูหนาวในยุคสมัยปัจจุบันมันช่างแตกต่างกับในสมัยยุคอดีต จากหน้ามือหลังมือพอสมควร คือหมายความว่าแตนตี้จะเป๋นฤดูหนาวตี้สมบูรณ์ คือมีความหนาวเหน็บ บ่าเก่าเปิ้นบอกว่าเดือนสามหนาวถี่ เดือนสี่หนาวหน้า และเดือนห้านั้นหนาวตี๋นหนาวมือ บ่า เดี๋ยวนี้มันหนาวบ่ถี่บ่แจ้งอย่างเงี้ย ปี้น้องศรัทธาญาติโยมตังหลาย ฮ้อนแตกฮ้อนแตน บางคนก็ต้องอาศัยเครื่องปรับอากาศ แต่บางคนบางท่านนั้นก็เปิดหน้าต่างก็เย็นสบายปอสมควร นั่นก็ขึ้นอยู่กับแต่ละท้องที่แต่ละถิ่น ตี้ไหนตี้ใก้กับต้นไม้ ชายน้ำ ใก้กับป่าหน้อย สุมทุมพุ่มไม้นักก็จะเย็นสบาย แต่ตี้ไหนเป๋นเขตในตั๋วเมือง ใก้นิคมอุตสาหกรรมหรือสิ่งก่อสร้างก็จะฮ้อนเป๋นเรื่องปกติ ถึงแม้ว่าเฮาจะฮ้อนตางก๋าย แต่ขอญาติโยมอย่าฮ้อนใจ๋ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว เพราะถ้าเฮามีความจุ่มใจ๋แล้ว เอาศีลเอาธรรมมาหด เอาศีลเอาธรรมเป๋นเครื่องประคับประคองจิตใจ๋ของเฮา ส่วนอื่นๆ ในด้านร่างก๋ายแม้ว่าจะฮ้อนเปียงใด ใจ๋เฮาก็นิ่ม เฮาก็มีความสุขได้ ในวันนี้ปี้น้องศรัทธาญาติโยมตังหลาย จะได้สดับรับฟังในเรื่องราวตี้เกี่ยวกับเรื่องของก๋านผูกอาฆาตพยาบาทจองเวร เพราะว่าคนสมัยยุคปัจจุบันนั้นเป๋นคนใจ๋ฮ้อน กล่าวกั๋นก็คือว่า ล้างบ่ล้างตันหยังบ่ได้ในก็จะต้องสนองตอบต่อความต้องการคืออารมณ์ของตั๋วเก่าเป๋นหลัก โดยลืมถึงเรื่องของความอดทนอดกลั้นกั๋นไป รวมไปถึงในเรื่องของก๋านผูกใจ๋เจ็บ แม้ว่าบ่สามารถจะเยียะหยังได้ก็ต๋าม แต่เฮาก็ปากั๋นอาฆาตพยาบาทจองเวร เป๋นเรื่องราวตี้จวนหื้อเฮานั้นจะต้องได้ฮับความเจ็บปวดใจ๋ตึงสองเบื้องเฟื่องฝ่าย ทีนี้เรื่องราวดังกล่าวนั้นเป๋นเรื่องตี้น่าฟัง ก็จะมาเล่ามาอู้หื้อศรัทธาญาติโยมเฮาท่านตังหลายเป๋นเครื่องเตือนใจ๋ของเฮา สำหรับเจ๊าวันนี้ เรื่องราวดังกล่าวนั้นเกิดขึ้นในสมัยคราวครั้งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ทรงประทับอยู่ตี้พระเชตวันมหาวิหาร อันเป๋นวิหารของนายอนาถปิณฑิกะเศรษฐีสร้างถวาย ชมพูทวีปหรือประเทศอินเดียสมัยนั้น พระพุทธองค์ได้มาอุบัติขึ้น อันเป๋นมหามังคละมงคลตี้ยิ่งใหญ่แก่มหาชนตังหลาย ตุ๊เจ้าตังหลายก็ปากั๋นไปบวชด้วยความเคารพเลื่อมใส อยากจะศึกษาพระธรรมวินัยเพื่อความป๊นตุ๊กข์ อันเป๋นสิ่งสูงสุด นั่นก็คือมรรคผลนิพพาน ทีนี้คนเฮาอยู่กั๋นหลายคน บ่ว่าตุ๊เจ้า บ่ว่าจาวบ้าน อยู่ตี้ไหนยิ่งอยู่กั๋นหลายก็ยิ่งมีปัญหากั๋นนัก บ่เว้นแม้แต่ว่าตุ๊เจ้าในสมัยพุทธกาล ในยามตี้พระพุทธองค์ยังต๋นยังองค์ก็เหมือนกั๋น อย่างว่าเนาะ ลูกหลายป้อหลายแม่ คนเฮามันหลาย กำกึ๊ดกำหัน เข้ามาหากั๋นก็เดือดร้อนละ ก็มาเป๋นผิดเป๋นเถียงกั๋น เรื่องราวต่างๆ บ่ลงรอยกั๋น นักพ่องน้อยพ่อง กำกึ๊ดกำหันบ่ถูกถองต้องใจ๋กั๋น ก็เป๋นตี้มาของความโขดเกลียด พระพุทธองค์ได้ฮับทราบดังอั้น พระองค์ก็ได้ทรงอาศัยพระมหากรุณาธิคุณ ก็ได้แสดงธรรม เป๋นก๋านบ่งบอกว่า จะไปผิดไปเถียงกั๋นเลย หื้อหันแก่ความสมัคคะสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น อันก๋านอาฆาตพยาบาทจองเวรซึ่งกั๋นและกั๋นนั้น บ่ได้เป๋นไปเพื่อก๋านจะเยียะหื้อบุคคลตึงสองเบื้องเฟื่องฝ่ายนั้นมีความสุข และอยู่ตวยกั๋นด้วยความผาสุกได้ จากนั้นพระองค์ก็ได้ตรัสในเรื่องราวของก๋านบ่อาฆาตจองเวรไว้ บอกกล่าวเป๋นเรื่องราวดังต่อไปนี้ ในสมัยคราวครั้งนึ่ง ในชมพูทวีป สิ้นก๋านนานไก๋เมินมาแล้ว พระเจ้าพรหมทัตกาสิกราช ผู้ครองแคว้นกาสีเมืองปาราณสี เป๋นผู้มั่งคั่งด้วยทรัพย์สมบัติ แก้วแหวนแสนสิงคาราชบริพาร ตลอดจ๋นเถิงภิกษาหารข้าวกล้าต่างๆ นั้น อาวุธยุทโธปกรณ์พรั่งพร้อมไปหมด บรรดาเจ้าผู้ครองเมืองในแคว้นต่างๆ นั้นต่างหวาดหวั่น และก็เกรงกลัวบารมีของพระองค์เป๋นอย่างนัก เพราะว่าแผ่ไพ ศาลแผ่บารมีออกกว้างไกลไปติ๊กๆ บรรดาเจ้าหัวเมืองต่างๆ ตลอดจ๋นเถิงเจ้าผู้ครองแคว้นต่างๆ นั้น ก็เกิดความเกรงกลัวในบารมี ก็เป๋นตี้แน่แต๊ว่ามีอยู่แคว้นแคว้นนึ่ง ตี้พระเจ้าพรหมทัตกาสิกราชได้มีความปรารถนาใค่ไปยึดครอง คล้ายลักษณะของก๋านล่าอาณานิคมนี่ละ ก็คือต้องก๋านจะใค่ได้แคว้นโกศลผนวกเป๋นแคว้นเดียวกั๋นกับกาสี ก็เลยได้มีพระบรมราชโองการ แล้วก็บอกหื้อกับบรรดาเสนาอามาตย์ไพร่พลต่างๆ ว่าเฮาจะยกทัพไปตี๋แคว้นโกศลหื้อราบพินาศก๋อง เป๋นดังนี้ ผลปรากฏว่า ก็มีสายลับผู้นึ่งนั้นได้ไปกราบทูลหื้อกับพระเจ้าทีคีติโกศลราช พระเจ้าทีคีติโกศลราชนั้นเป๋นเจ้าผู้ครองแคว้นโกศล เมื่อได้ฮับข่าวดังนี้ พระองค์ท่านก็ได้เกิดความหวั่นไหวครั่นคร้าม ตกพระทัยเป๋นอย่างนัก เอาไหนบ่ได้ไหนก็ปรึกษาหารือกับบรรดาข้าราชบริพาร โดยเฉพาะอามาตย์ว่า เฮาจะเยียะอย่างใดบ่าเดี่ยวนี้ พระเจ้าพรหมทัตกาสิกราชผู้มีอำนาจ มีบารมีนัก เฮาจะเยียะอย่างใด อะไรก็ได้ สลัดนะ ไม่ เรา หนึ่ง สอง สาม ต้องขออภัยผิดพลาดตางเทคนิคไปหน่อย บรรดาศรัทธาญาติโยมเนาะ ฟังกั๋นต่อ หลังจากนั้นแล้วเนี่ย พระเจ้าพรหมทัตกาสิกราชนะ ก็ได้มีใจ๋ในอันตี้จะเข้าไปยึดครองเมืองของพระเจ้าทีคีติโกศลราช ผู้ครองแคว้นโกศล พระเจ้าทีคีติก็เลยถามอามาตย์ ก็ได้ตกลงปลงใจ๋กั๋นว่า ข้าแด่พระองค์ผู้เจริญ ขอพระองค์ได้เสด็จหนีออกไปจากเมืองเหียก่อน พร้อมกับพระมเหสี แล้วก็เมื่อออกไปแล้วนั้น วันหน้าวันต๋าก็มีโอกาสในก๋านจะเข้ามายึดครองเมืองแก้แค้นได้ ข้าพระองค์จะเป๋นทัพหน้าเข้าไปสู้กับพระเจ้าพรหมทัตกาสิกราช เจ้าผู้รุกรานเมืองของเฮา ณ โอกาสนี้ พระเจ้าทีคีติโกศลราชพร้อมกับพระมเหสีก็ได้ปลอมพระองค์เหมือนกับนักบวช แล้วเสด็จออกตังหลังเมือง แล้วก็เข้าไปอยู่นะในต๊ายหมู่บ้าน ซึ่งก็ไปอาศัยกับช่างปั้นหม้อของเมืองตั๋วเก่า แล้วก็ช่างปั้นหม้อนั้นก็ฮู้ว่าใผเป๋นใผนะ ก็ได้เลี้ยงดูปู่เสื่อ แต่พระเจ้าทีคีติโกศลราชก็ได้กำชับว่า หื้อเหมือนเสมือนดังเป๋นญาติกั๋นก็ปอละ เดี๋ยวคนตังหลายจะเกิดความสงสัยในต้นตระกูลในความเป๋นมาของเฮา จากนั้นแล้วพระเจ้าพรหมทัตกาสิกราชก็ได้ยกทัพเข้าไปบุกเมือง และในที่สุดก็ยึดครองเมืองโกศลเป๋นตี้เรียบร้อย แต่ว่าบ่ปะพระเจ้าทีคีติโกศลราช ก็เกิดความแปลกประหลาดในพระราชหฤทัยเป๋นอย่างนัก ว่าทรงหนีไปไหนเหีย สั่งหื้อข้าราชบริพาร บรรดาเสนาอามาตย์ไพร่พลต่างๆ ออกตวยหากั๋นอย่างจ้าละวัน ระหว่างนั้นเนี่ย พระเจ้าทีคีติโกศลราชก็ได้มาอาศัยอยู่กับจ้างปั้นหม้อ พระมเหสีก็ต๊องขึ้นมา ในที่สุดอยู่เมินเข้าเมินเข้า แล้วก็ได้คลอดราชบุตรออกมา พระองค์นึ่งเป๋นตี้ฮักนะ เป๋นตี้น่าจัง และมีความเฉลียวฉลาด อาศัยอยู่กับนายช่างปั้นหม้อ สอนศิลปะวิทยาต่างๆ หื้อหมด จ๋นเถิงเวลาได้อายุได้เถิง 10 กว่าปี๋นะ 17 ปี๋ได้เป๋นประมาณนั้น ก็เลยได้เล่าเรื่องราวต่างๆ อันเป๋นเรื่องราวของความเป๋นมาเป๋นไปตี้โดนยึดบ้านยึดเมือง บอกว่า ลูกเอ๋ย พระเจ้าพรหมทัตกาสิกราช ผู้มีจิตใจ๋อันเหี้ยมโหดของแคว้นกาสีเมืองปาราณสีนั้น เป๋นคนตี้เยียะหื้อบ้านของเฮาเมืองของเฮานั้นล่มจ๋ม บ้านเมืองเฮาแตกระแหงกั๋น ไปเป๋นคนละตี้ละตาง อันนี้ก็ด้วยก๋านตี้พระองค์ท่านนั้นได้มา ลูกหลานเมืองของเฮา เมื่อบอกอย่างนี้ ทีฆาวุราชกุมารก็เกิดความเจ็บอกเจ็บใจ๋ เกิดความบาดหมางในพระราชหฤทัย แล้วก็ฝึกศิลปวิทยาต่างๆ บ่ว่าบู๊ บ่ว่าบุ๋น งานบ้านงานเมือง งานศาสตร์แห่งก๋านต่อสู้ จ๋นในตี้สุดก็สำเร็จ อยู่ไปอยู่มาผลปรากฏว่าเรื่องราวต่างๆ นั้นก็เข้าไปสู่พระเนตรพระกรรณของพระเจ้าพรหมทัตกาสิกราช เจ้าผู้ครองแคว้นกาสีเมืองปาราณสี พระองค์ท่านได้ยินอย่างอั้นก็เกิดทรงกริ้วขึ้นมา แล้วก็สั่งหื้อเสนาอามาตย์ไพร่พลบอกว่าไปยับตั๋วมันมา พระเจ้าทีคีติโกศลพร้อมกับพระมเหสีมาตี้นี่ จะไปหื้อตั้งตั๋วได้ ว่าแล้วเสนาอามาตย์ตังหลายนั้นก็วางแผนกั๋น แล้วก็ในตี้สุดก็เข้าบุกจู่โจมไปยับเอาพระเจ้าทีคีติโกศลและพระมเหสี ตี้อยู่ในบ้านของนายจ้างปั้นหม้อ แต่ว่าระหว่างนั้นทีฆาวุราชกุมารนั้นบ่ได้อยู่ตวย เพราะว่าออกไปตังนอก ระหว่างตี้โดนยับจักลากไปอยู่นั้นก็เสียงดังอื้ออึงสนั่นหวั่นไหวกั๋น คนตังหลายก็เป๋นไห้ๆ หุยๆ ว่าเกิดเรื่องอะหยัง บางคนก็ออกมาผ่อ อ๋อ เป๋นว่าอย่างอี้แต๊ลู่ เป๋นว่าป้อจายคนเฒ่าแม่ญิงสองคนนี้ ตี้อยู่ตวยกั๋นก็นึกว่าเป๋นนักบวช เป๋นญาติของนายจ้างปั้นหม้อ ตี้แต๊ก็คือพระเจ้าทีคีติโกศลราช แล้วก็พระมเหสีตี้ได้หลบซ่อนตั๋วอยู่ตี้นี่ ระหว่างนั้นทีฆาวุราชกุมารก็ได้เสด็จปิ๊กปอกมา ก็มาหันเข้าใส่ป้อกับแม่ตั๋วเก่าถูกยับอยู่ ก็สะดุ้งตกใจ๋สุดขีด บ่ฮู้จะเยียะอย่างใดดี ตกสะหล้าง พระเจ้าทีคีติโกศลได้หันดังนั้น พระองค์ท่านก็ได้มีสติ พร้อมกับก๋านตี้พระองค์ได้เป๋นพระมหากษัตริย์ ก็อาศัยประสบการณ์ตี้ดีของพระองค์ แป๋งใจ๋ดีสู้เสือ แล้วก็กล่าวกั๋น กล่าวบอกไปหื้อกับลูกบ่าวของตั๋วเก่าว่า ปี้อ้ายทีฆาวุเอ้ย บ่ต้องเข้ามาเน่อ บ่าเดี่ยวนี้ลุงจะไปแล้ว เปิ้นยับไปแล้ว จะไปหันแก่ยาว จะไปหันแก่สั้น เวรตังหลายบ่ระงับด้วยก๋านจองเวร แต่เวรตังหลายจะระงับด้วยก๋านบ่จองเวร กล่าวดังนี้ถึงสามครั้งด้วยกั๋น บรรดาไพร่พลเสนาอามาตย์ข้าราชบริพารของพระเจ้าพรหมทัตกาสิกราชก็เกิดความแปลกใจ๋ ว่าจาใดพระเจ้าทีคีติโกศลราชถึงได้กล่าวดังนี้ ตรัสดังนี้ แล้วก็ถามไปนะ พระเจ้าทีคีติโกศลราชก็บ่ได้แสดงกำกึ๊ดกำหันอันใด ไพร่พลก็เลยนำเอาพระองค์พร้อมพระมเหสีนั้น ไปเข้าสู่เมือง พระราชาก็เลยตรัสสั่งบอก ถ้ายับตั๋วมาได้เนี่ย จะต้องเอาออกตางทิศใต้ของเมือง จากนั้นแล้วก็หื้อทำก๋านประหารชีวิตพระองค์เหีย และตัดเป๋นสี่ต้อน เอาซากตึงสี่ต้อนนะ ตึงสี่ส่วนของร่างกายนั้นไปฝังไว้เป๋นจุดเป๋นจุด ในสี่มุมเมืองตวยกั๋น ว่าอย่างนั้น จากนั้นแล้วบรรดาข้าราชบริพารและอามาตย์ตังหลาย ก็ได้ยับเอายังพระเจ้าทีคีติโกศลราชและพระมเหสี ซึ่งได้ถูกฉุดลากดึงไปนะ โดยตี้อยู่ในสายต๋าของทีฆาวุราชกุมาร เยียะหยังบ่ได้ตกสะหล้าง บรรดาเสนาอามาตย์ตังหลายก็บ่ได้อิขลิกใจ๋ ว่าป้อจายคนนี้นั้นจะเป๋นลูกของพระเจ้าผู้สูงศักดิ์มาก่อน บรรดาทหารตังหลายก็ยับเอาไปประจานรอบเมือง จากนั้นก็เอาออกทางทิศใต้ของเมือง แล้วก็ได้ทำก๋านประหารชีวิต หรือว่าฆ่าพระเจ้าทีคีติโกศลราชและพระมเหสี แล้วก็ยับมาตัดเป๋นสี่ต้อน แต่ระหว่างนั้นเป๋นช่วงเวลาตี้ค่ำพอดี บ่ตันจะเอาศพไปฝังได้ ก็เลยปากั๋นนะ ไปเฝ้าตี้พระศพหั้น แล้วก็ได้ทำก๋านดื่มเหล้าเป๋นก๋านเฉลิมฉลองงานตั๋วเก่าตี้เสร็จเรียบร้อย ทีฆาวุราชกุมารนั้นเกิดความเจ็บอกเจ็บใจ๋ ประกอบกับเสียอกเสียใจ๋เป๋นอย่างนัก เพราะว่าหันพระราชบิดาและพระราชมารดาตั๋วเก่าถูกประหารต่อหน้าต่อต๋า แล้วก็ตั้งความปรารถนาผูกใจ๋เจ็บไว้ต่อพระเจ้าพรหมทัตกาสิกราชว่าจะขอจองเวรจองกรรม จากนั้นแล้วทีฆาวุก็เลยหาอุบาย โดยก๋านเข้าไปหาหมู่บรรดาทหารตังหลาย แล้วก็นำเอาเหล้านั้นไปมอม มอมเรียบร้อยแล้ว บรรดาทหารตังหลายก็เลยสลบสลายหลับไป โดยบ่ได้อิกขลิกกึ๊ดใจ๋ว่าทีฆาวุราชกุมารนั้นจะเป๋นใผอย่างใด ทีฆาวุราชกุมารเอามือปาดน้ำต๋าตั๋วเก่า แล้วก็ได้ทำก๋านนำเอาพระศพของพระราชบิดาและมารดานั้น ได้ทำก๋านสูจิตกาธาน นั่นก็คือเอาหลัวมาวาง แล้วก็เอาพระศพไปวางไว้บนหลัวตี้หั้น แล้วก็ทำก๋านจุดไฟเผา เป๋นก๋านพระราชทานเพลิงศพบนจิตกาธานตี้น่าเศร้า แล้วก็บ่สมเกียรติต่อพระองค์แต่อย่างใด ในฐานะตี้พระองค์เป๋นเชลยศึก แล้วก็ได้ทำก๋านประทักษิณรอบสามรอบ ซึ่งถือว่าเป๋นมารดาบิดา ทีนี้ควันไฟมันก็ขึ้นไปเนาะ บรรดาเสนาอามาตย์ตังหลายบ่ตันได้สังเกตนะ พระราชาซึ่งอยู่บนปราสาทราชวังก็คือพระเจ้าพรหมทัตกาสิกราช ก็ทอดพระเนตรมาหัน ก็ว่าใผมาจิไฟจิควันอะหยังหั้น ก็หื้อบรรดาเสนาอามาตย์ตังหลายไปผ่อแล้วมาทูลบอก ก็เกิดความสงสัยแยงผ่อดีๆ โอ้ อันนี้บ่ลังว่าเป๋นญาติปี้น้องหรือว่าเป๋นลูกของพระเจ้าทีคีติโกศลราชเหียก้า ก็เลยสะดุ้งตกพระทัย ก็บอกว่า สูเขาตังหลายปากั๋นไปยับมาบ่าเดี่ยวนี้ มันเป๋นใผตี้ไหนอย่างใด ว่าอย่างนั้น เรียบร้อยแล้วก็บรรดาหมู่ทหารตังหลายก็เลยปากั๋นไป เมื่อปากั๋นไปเป๋นดังนั้นแล้วเนี่ย ก็ไปยับเอายังทีฆาวุราชกุมาร หมายจะยับมาถวายแด่พระเจ้าพรหมทัตกาสิกราช แต่ว่าทีฆาวุ ขออภัย แต่ว่าทีฆาวุราชกุมารนั้นมีความว่องไว แล้วก็ระวังตั๋วอยู่แล้ว ก็เลยสดหนีเข้าป่าไป จากนั้นก็ลักลอบอ้อมกลับเข้ามาสู่ในเมืองพาราณสี แล้วก็เข้าไปอาศัยอยู่กับบรรดานายจ๊าง ซึ่งเป๋นผู้ตี้คอยดูแลเรื่องจ๊างแล้วก็ฝึกจ๊าง นายจ๊างคนนี้นั้นเป๋นผู้มีศิลปวิทยาในเรื่องของดนตรีเป๋นพิเศษ ทีฆาวุราชกุมารหันดังอั้นก็เลยมีอุบายในก๋านขอเข้าไป และทำทีเป๋นว่าชอบในเสียงเพลงตี้ท่านบรรเลงนั้นไพเราะเพราะพริ้งยิ่งนัก ข้าพเจ้าอยากจะฮ่ำจะเฮียนตวย อันตี้แต๊แล้วละทีฆาวุราชกุมารนั้นก็เพื่อหลบตั๋วเก่าซ่อนตั๋วเก่าอยู่ เข้าต๋ามหาว่ายิ่งอันตรายก็ยิ่งปลอดภัย ก็อยู่มาเนิ่นนานยาวนานปอสมควร ก็ได้ฮ่ำเฮียนศึกษาก๋านดีดพิณอันเป๋นฝีมืออันยอด อยู่มาคืนนึ่งทีฆาวุราชกุมารนอนบ่หลับ ก็เลยได้ตื่นขึ้นมาแล้วก็บรรเลงดนตรีอันไพเราะเพราะพริ้ง เข้าไปสู่พระเนตรพระกรรณของพระเจ้าผู้ครองเมือง พระเจ้าพรหมทัตกาสิกราชได้สดับดังอั้น ก็เลยเกิดปอพระทัยเคลิบเคลิ้มนะ ในเสียงดนตรีตี้ทีฆาวุราชกุมารได้บรรเลง ก็มากึ๊ดว่าใผน้อยังมาบรรเลงดนตรีได้เพราะแต๊ เพราะว่าสั่งหื้อคนตังหลายไปเซาะตั๋วมา ในตี้สุดก็ได้นำเอาทีฆาวุราชกุมาร ซึ่งปลอมตั๋วมาเป๋นจายหนุ่มฮ่ำเฮียนศึกษาดนตรีตี้ฝูงจ๊างโขงนั้น ก็เข้ามากราบทูล ทีฆาวุราชกุมารก็บอกว่า ข้าแด่พระองค์ผู้เจริญ ข้าพระองค์เล่นดนตรีมาได้ก็เพราะอาจารย์เป๋นผู้เมตต๋า ได้เข้ามาอยู่มาอาศัยเป๋นคนยากจนเข็ญใจ๋ อาหารก๋านกิ๋นก็บ่มี ก๋านศึกษาศิลปวิทยาข้าพระองค์น้อยนัก ถ้าพระองค์จักเมตต๋าข้าพระองค์ได้หื้ออยู่ตวย ข้าพระองค์ก็จะบ่ลืมพระมหากรุณาธิคุณของพระองค์อย่างล้นเกล้าล้นกระหม่อมได้ พอพระเจ้าพรหมทัตกาสิกราชได้สดับอย่างอั้น ก็เกิดความโสมนัสดีใจ๋ปอใจ๋ปลื้มปีติในกำอู้กำจ๋าของทีฆาวุราชกุมาร โดยหารู้ไม่ว่าทีฆาวุราชกุมารนั้นเป๋นลูกหรือเป๋นราชโอรสของข้าศึกตี้ตั๋วเก่าได้สั่งหื้อประหารไป เป๋นดังนี้ ทีฆาวุราชกุมารนั้นก็เลย ในร่างชายหนุ่มตี้ปลอมตั๋วนั้นก็เลยได้ฮับพระมหากรุณาธิคุณหื้อได้อยู่ตวย เมินวันเข้า เมินวันเข้าก็เป๋นตี้ฮักตี้ชอบใจ๋ของพระเจ้าพรหมทัตกาสิกราช เพราะว่าทีฆาวุราชกุมารนั้น เป๋นละอ่อนหนุ่มตี้มีความเฉลียวฉลาด ละป๋ายบ่ปอก็ฮ่ำเฮียนศึกษาศิลปวิทยาได้อย่างรวดเร็ว สามารถทรงจ๋ำ สามารถจะมีความสามารถอันเป๋นตี้ถูกต๋าต้องใจ๋ของพระองค์นัก พระองค์ก็เลยโปรดเป๋นกรณีพิเศษ แล้วก็หื้ออยู่ในฐานะผู้ใกล้ชิด คอยดูแลผ่อกอยสิ่งต่างๆ หื้อกับพระองค์ อยู่มาวันนึ่งเมื่อทีฆาวุราชกุมารอายุได้ 20 ป๋าย ก็เลยวางแผนว่า โอ้ เถิงเวลาละ บ่าเดี่ยวนี้เฮาจะต้องแก้แค้นแตนพระราชบิดาพระราชมารดาของเฮา ก็เลยหาอุบายในอันตี้จะปลงพระชนม์พระเจ้าพรหมทัตกาสิกราช เจ้าผู้ตี้เยียะหื้อบ้านหื้อเมืองของตั๋วเก่า คือแคว้นโกศลนั้นแตกย่อยยับพินาศไป ออกอุบายว่า ข้าแด่พระองค์ผู้เจริญ จากนี้ไปเข้าสู่พระราชอุทยานอันไก๋ เป๋นตี้ของหมู่แมกไม้ เป๋นตี้ของนกสาพฤกษาระดาวันมีจ๋ำนวนนัก พระองค์ท่านฮู้สึกว่าชราภาพลงนักแล้ว ลองเข้าไปป่าไปไม้ แล้วก็วางเรื่องราวต่างๆ อันเป๋นส่วนงานของบ้านของเมืองไว้เหียก่อน ไปแอ่วผ่อสักบึดสักเมื่อเสร็จสรรพเรียบร้อยแล้ว ก็จะได้ทำก๋านปิ๊กปอกคืนมา พระองค์จะได้เสด็จเข้าสู่เมือง พระเจ้าพรหมทัตกาสิกราชบ่ได้เอะใจ๋ บ่ได้กึ๊ดอยู่ในใจ๋ว่าจะโดนลักลอบปลงพระชนม์ ก็กึ๊ดว่า เออ ก็ดีเหมือนกั๋นเนาะ สูมาอู้ข้าก็ฮู้สึกบ่ใค่ม่วน ใค่ออกไปคลายเครียดเหียพ่องวะ อยู่ก้าในเมืองแล้วก็ฮู้สึกว่าอะหยังบ่ฮั้ว คนก็นักก็หลาย ไปสูดเอาอากาศบริสุทธิ์ตังนอกเหียพ่อง ว่าอย่างนั้น ดังว่าดังนั้นแล้วพระเจ้าพรหมทัตกาสิกราชก็เลยสั่งหื้อเสนาอามาตย์ไพร่พลต่างๆ ติดต๋ามพระองค์ไปจ๋ำนวนนึ่ง ผู้ตี้มีฝีไม้ลายมือในก๋านล่าสัตว์ พร้อมกั๋นนั้นก็ออกไปโตยทีฆาวุราชกุมาร อันเป๋นส่วนของผู้ตี้ปลอมตั๋วมาเป๋นผู้ใกล้ชิด พอออกไปสู่พระราชอุทยานแล้ว ทีฆาวุราชกุมารก็เลยออกอุบาย กึ๊ดในใจ๋ว่าถ้าเฮานั้นจะปลงพระชนม์พระองค์เพียงผู้เดียว ก็คงจะเป๋นก๋านยากแน่ เพราะว่าบรรดาหมู่เสนาอามาตย์ผู้มีฝีมือนั้นอยู่ตี้นี่กั๋นนัก ก็เลยออกอุบายบอกหื้อกับพระราชาว่า ข้าแด่พระองค์ผู้เจริญ ถ้าเฮาจะไปตังหน้านั้นก็มีสิงสาราสัตว์จ๋ำนวนนัก ไปกั๋นหลายคน ก็จะเยียะหื้อสัตว์ได้แตกได้ตื่น ถ้าเฮาแยกกั๋นไปแบ่งกั๋นไปก็จะเป๋นโอกาสตี้เฮายับเอาสัตว์เอาสิ่งได้ง่าย พระราชาฟังดังนั้นก็เลยทรงเจื้อ โดยบ่ได้กึ๊ดในใจ๋มาก่อนเลย ก็แยกกั๋นแบ่งเป๋นกลุ่มเป๋นกลุ่ม แล้วก็ส่วนของทีฆาวุนั้นก็บอกว่า พระองค์ไปกับข้าพระองค์ดีกว่า นะ เฮาก็ไปแหมเส้นนึ่ง ก็เลยตกลงกั๋นอย่างอี้ เดี๋ยวอาตมาภาพขออนุญาตฉันน้ำสักกำนึ่งเนาะ ญาติโยม เจริญปอนญาติโยมตังหลาย ปิ๊กปอกมาฟังเรื่องราวต่อเนาะ ทีนี้ เมื่อทีฆาวุราชกุมารออกอุบายดังนี้แล้วก็ได้ไปโตยตังหลังของพระเจ้าพรหมทัตกาสิกราชไปแหมเส้นนึ่ง ระหว่างนั้นพระเจ้าพรหมทัตกาสิกราชก็บอกว่า โอ้ เฮาหยังมาอิดมาม้อย แต๊ว่าเข้ามาสู่ป่าสู่ดอยเป๋นตี้ไก๋แต๊ไก๋ว่า เมื่อใดจะเถิงอย่างตี้สูว่านะ ทีฆาวุราชกุมารก็มากึ๊ดว่า เอ ก็เดี๋ยวเฮาจะหาอุบายเหมาะๆ ในก๋านจะฆ่าพระองค์เหีย นะ ปลงพระชนม์ชีพพระองค์เหีย บ่หื้อพระองค์ได้จังหวะ เพราะถ้าพระองค์ฮู้ตั๋วก็สามารถจะเอิ้นจะบอก และแหมอย่างพระองค์ก็บ่ได้หมายเถิงว่าจะเป๋นผู้สูงอายุจ๋นเยียะหยังบ่ได้ ศัสตราวุธตี้มีในมือพระองค์ก็ยังเป๋นสิ่งตี้ดูแลพระองค์ได้ และพระองค์ก็ป้องกั๋นตั๋วได้ตวย เดินมาได้สักกำก็เป๋นเรื่องตี้ประจวบเหมาะว่าพระเจ้าพรหมทัตกาสิกราชเกิดอิดอ่อนหิวขึ้นม้อยขึ้น ก็ได้สั่งบอกหื้อทีฆาวุราชกุมารบอกว่า ทีฆาวุ บอกว่า อ้ายเฮ้ย นั่งลงเต๊อะ บ่าเดี่ยวนี้เฮาน่ะ อิดม้อยขนาดนะ ใค่พักแหมสักกำนึ่งลอ จะขอเอนก๋ายตั๋วเก่า นอนแหมสักกำนึ่ง ว่าแล้วก็หื้อทีฆาวุในร่างของผู้ตี้ปลอมตั๋วมานั้นได้นั่งลง พระองค์ท่านนั้นก็เลยได้นั่งลงเหมือนกั๋น แล้วก็เอนพระกายของพระองค์ แล้วเอาหัวหรือว่าศีรษะของพระองค์เนี่ย เอาพระเศียรมานอนนะ ตี้ขาของทีฆาวุราชกุมาร แล้วก็ม้อยหลับไปด้วยความเหนื่อยเมื่อยล้า ทีฆาวุราชกุมารในร่างตี้แป๋งมานั้น ในส่วนตั๋วตี้ปลอมตั๋วเก่ามานั้นก็ได้โอกาสจังหวะ เพราะว่าพระเจ้าพรหมทัตนั้นหลับลงเหียแล้วเนี่ย ก็เลยดึงเอา ก็ก้อยจักเอามีดตี้มาอยู่ประจ๋ำก๋ายของตั๋วเก่านั้นขึ้นมา แล้วก็เงื้อหมายตี้จะแตง หมายตี้จะปาดคอพระเจ้าพรหมทัตกาสิกราช เพราะว่าหลับต๋าก็หันนึกเถิงภาพตี้พระเจ้าพรหมทัตกาสิกราชนั้นได้เผาบ้านเผาเมือง ยึดบ้านยึดเมืองไป ราบเป๋นพินาศก๋อง ป๋ายบ่ปอตี้เจ็บปวดใจ๋กว่านั้นก็คือตั๋วเก่าเยียะหยังบ่ได้ ตี้หันหมู่ทหารตังหลายนั้นได้ทำก๋านปลงพระชนม์ชีพพระราชบิดาและพระราชมารดา มันติดอยู่ในต๋าตลอดนะ พอเวลาจะลงมือฆ่าปุ๊บ ผลปรากฏว่าทีฆาวุราชกุมารก็จ๋ำหน้าของพระราชบิดาต๋อนตี้ถูกยับไปก่อนจะสิ้นพระชนม์ถูกฆ่าไปนั้น พระองค์ก็ได้สั่งไว้ว่า ลูกเอ๋ย นะ อย่าหันแก่ยาว อย่าหันแก่สั้น เวรตังหลายบ่ระงับด้วยก๋านจองเวร แต่เวรตังหลายจะระงับด้วยก๋านบ่จองเวรดังนี้ ระหว่างนั้นก็กึ๊ดไปตวยนะ กันว่าจะฆ่าเน่อ ก็ป้อได้สั่งไว้อย่างอี้ กันว่าบ่ฆ่าเน่อก็เจ็บอกเจ็บใจ๋ สู้กับจิตใจ๋ตั๋วเก่าเถิงสามรอบสามวาระ ในตี้สุดก็ยอมเก็บมีดตั๋วเก่า ระหว่างตี้เก็บมีดนั้นมันดังเสียงดังกลิ้งไปลอ พระเจ้าพรหมทัตกาสิกราชก็เลยสะดุ้งตื่นขึ้นนะ พร้อมกับบอกว่า โอ้ ต๋ายละ บ่าเดี่ยวนี้นะ ไอ้หนุ่มเหย เฮานั้นใจ๋บ่ดีแต๊ๆ ฝันฮ้ายฝันบ่ดีขนาดเลยนะ ฝันว่าอย่างใดพระเจ้าข้า พระองค์ฝันว่าจาใด เฮาฝันว่าลูกบ่าวนะ ซึ่งเป๋นราชกุมารของพระเจ้าทีคีติโกศลราชนั้น ก่ำลังจะฆ่าเฮาอยู่ เฮาหนีมา ล่นหนีเนี่ย เฮากั๋วขนาดเลย เหื่อปุ๊เหื่อปังแล้วบ่าเดี่ยวนี้ ว่าอย่างนั้น ทีฆาวุราชกุมารก็เลยแสดงตั๋วเก่าออกมาต๋อนนั้นว่า ข้าแด่พระองค์ผู้เจริญ เฮาเนี่ยอยู่บ่าเดี่ยวเนี่ยก็คือทีฆาวุราชกุมาร อันเป๋นโอรสของพระเจ้าทีคีติโกศลราช อยู่เบื้องหน้าของพระองค์แล้ว พระองค์สมควรตี้จะต้องเสด็จสวรรคตต๋ายไปจากโลกนี้เหีย เพราะว่าพระองค์เป๋นผู้ตี้มีจิตใจ๋โหดเหี้ยม เป๋นผู้มีจิตใจ๋อันบ่มีความเมตต๋ากรุณาเลย พระองค์ไปรุกรานเมืองของข้าพระองค์ ทำหื้อไพร่ฟ้าประชาชีต้องมาต๋ายกั๋นเป๋นจ๋ำนวนนัก ตี้สำคัญตี้สุดปัดบ้านปัดเมือง เอาพระราชบิดาพระราชมารดาไปปลงพระชนม์ ข้าพระองค์หันเนี่ยต่อหน้าต่อต๋า ท่านเป๋นผู้ตี้บ่กึ๊ดกาว่าถ้าเป๋นลูกเป๋นเต้าของท่าน เป๋นเมียของท่าน ท่านจะมีความฮู้สึกเป๋นอย่างใด ท่านบ่ควรตี้จะมีพระชนม์ชีพอยู่ต่อไปแหม ปุทโธ ธัมโม สังโฆ พระเจ้าพรหมทัตได้ฮู้ดังอี้ ได้หันอย่างอี้ ก็เกิดความสะดุ้งตกใจ๋สุดขีด กั๋วสุดขีด เยียะหยังบ่ถูก ตี๋นมือสั่นทับทะทับนะ เพราะว่าโดนยึดมีด โดนยึดพระกรรณหยังต่างๆ ไปหื้อหมดเนาะ พระขันไปหื้อหมด ระหว่างนั้นก็ได้ขอนะ กล่าวขอคนเฮาเนี่ย พอเวลาใก้จะต๋ายแล้วก็ฮักตั๋วเก่าเนาะ ขอว่า โอ้ ไปเยียะเฮาเต๊อะ ทีฆาวุราชกุมารเหย เฮายอมแล้ว เฮายอมแล้ว อี้นะ จะไปฆ่าเฮาเต๊อะนะ เฮาผิดไปแล้ว เฮาผิดไปละ ทีฆาวุราชกุมารนั้นก็กึ๊ดได้ในกำกึ๊ดกำหันกำอู้ของป้อตั๋วเก่า ตี้พระองค์ท่านนั้นได้เมตต๋า อาศัยพระเมตต๋าต๋อนนั้นได้กล่าวกำก่อนตี้พระองค์จะสิ้นพระชนม์ ก็เลยเข้าไปใก้แตนตี้จะได้ทำก๋านปลงพระชนม์ของพระเจ้าพรหมทัตกาสิกราช แต่ทีฆาวุราชกุมารนั้นกลับเอามีดตี้ประจ๋ำก๋ายตั๋วเก่านั้นวางลงต่อหน้า แล้วก็นั่งคุกเข่าลง พร้อมกับถวายความเคารพนอบน้อมต่อพระเจ้าพรหมทัตกาสิกราช กล่าวบอกว่า ข้าแด่พระองค์ผู้เจริญ แม้ว่าข้าพระองค์จะเจ็บปวดใจ๋เพียงใด จะโขดจะเกลียดต้องก๋านฆ่า ต้องก๋านทำร้าย ด้วยความเจ็บปวดใจ๋ตี้พระองค์ทำต่อบ้านต่อเมืองต่อพระราชบิดามารดาของข้าพระองค์เพียงใด แต่ข้าพระองค์นั้นก็บ่สามารถจะล่วงเลยหรือละเลยกำอู้ของพระราชบิดาของข้าพระองค์ไปได้ บัดนี้ชีวิตของข้าพระองค์นั้นควรจะเป๋นของพระองค์นักกว่า ขอพระองค์ได้เมตต๋าไว้ชีวิตแก่ข้าพระองค์เต๊อะ คีคาวุราชกุมารได้ตรัสได้อู้กับพระเจ้าพรหมทัตกาสิกราชดังนี้ พระเจ้าพรหมทัตกาสิกราชได้หันดังนั้นก็เกิดความแปลกใจ๋ แล้วก็เกิดสำนึกขึ้นมา ก็เลยได้บอกว่า โอ้ ทีฆาวุราชกุมารเอ้ย ชีวิตของเฮาเนี่ยอยู่ในเงื้อมมือของสูนะ บ่ใจ้ว่าเฮาจะอยู่เหนือสู ทีฆาวุก็บอกว่า ข้าแด่พระองค์ผู้เจริญ ถ้าข้าพระองค์ได้ทำก๋านปลงพระชนม์พระองค์แล้ว ในบรรดาเหล่าเสนาอามาตย์ตังหลายตี้อยู่ใก้อยู่ฮิมก็มาปะ บ่มีอันตี้จะไว้ชีวิตข้าพระองค์อย่างแน่นอน เฮาก็จะฆ่ากั๋นไปฆ่ากั๋นมาอย่างเนี้ย เวรมันจะระงับโดยก๋านจองเวรเป๋นไปบ่ได้ เมื่อกล่าวดังนี้แล้ว พระเจ้าพรหมทัตกาสิกราชก็หันว่าทีฆาวุราชกุมารนั้น เป๋นบุคคลผู้ตี้บ่จองเวร เป๋นบุคคลผู้ตี้มีศีลมีธรรม ก็เลยได้ทำสัญญากั๋นไว้ว่าเฮาจะหื้ออภัยแด่ทีฆาวุราชกุมาร หื้ออภัยแด่ต้านนะ ขณะเดียวกั๋นต้านก็ควรจะหื้ออภัยเฮาตวย ตึงสองเบื้องเฟื่องฝ่ายนั้นก็ตกลงพระราชทัยร่วมกั๋นว่าจะหื้ออภัยต่อกั๋นและกั๋น ในตี้สุดพระเจ้าพรหมทัตกาสิกราชก็ได้ปาทีฆาวุราชกุมารนั้นปิ๊กบ้านปิ๊กเมืองไปพร้อมไพร่พล ระหว่างตี้ปิ๊กไปบ้านเมืองนั้น ก็พระองค์ต้านนั้นก็ถามว่า ถามบรรดาหมู่เสนาอามาตย์ตังหลายว่า ถ้าหากว่าบ่าเดี่ยวนี้ ต้านตังหลายเนี่ยจ๋ำได้เนาะ พระเจ้าทีคีติโกศลราชต๋อนตี้ได้ถูกประหารตะก่อนไปนั้น สมมุติว่ามีลูกของเปิ้นอยู่ เป๋นราชกุมารเนี่ย ได้เข้ามาสู่ท้องพระโรงตี้นี่ ถ้าต้านตังหลายหันดังนี้แล้วจะเยียะใดพ่อง บรรดาเสนาอามาตย์ตังหลายก็บอกว่า ข้าพระองค์จะฆ่าหื้อต๋ายเหีย บางคนก็บอกว่า ข้าพระองค์นั้นจะตัดตี๋นตัดมือของราชโอรสนั้นเหีย บางคนก็บอกว่า ข้าพระองค์จะยับไปขัง บ่หื้อหันเดือนหันตะวันเหีย อย่างอี้เป๋นต้น พระเจ้าพรหมทัตกาสิกราชก็เลยได้เล่าความจริงตึงหมดหื้อฟัง แล้วก็บอกว่า สูเขาตังหลายนั้น อย่าได้ทำก๋านฆ่า อย่าได้ทำก๋านตัดตี๋นตัดมือ อย่าได้ทำก๋านนำเอาทีฆาวุราชกุมารไปขัง เพราะทีฆาวุราชกุมารนั้นเป๋นผู้ตี้หื้ออภัย บ่จองเวรใผ บ่จองเวรเฮา และเฮาก็ได้ทำสัญญาอู้กั๋นไว้แล้วดังนี้ ขอต้านตังหลายจงเป๋นผู้เคารพนอบน้อมต่อทีฆาวุราชกุมารตวยเต๊อะ ว่าอย่างนั้น เมื่อเป๋นพระบัญชาของพระเจ้าพรหมทัตกาสิกราชดังนี้ บรรดาเสนาอามาตย์ก็ฮู้ความจริงแจ้งจอดกั๋น ก็บ่ได้ทำร้ายเบียดเบียนทีฆาวุราชกุมาร ในตี้สุดพระเจ้าพรหมทัตก็เลยถามว่า พระราชบิดาของพระองค์เนี่ย ได้ทำก๋านบอกกล่าวเรื่องอะหยังไว้ เถิงได้บ่มีก๋านอาฆาตพยาบาทจองเวรต่อกั๋น ทีฆาวุราชกุมารก็บอกว่า ข้าแด่พระองค์ผู้เจริญ อันว่าพระเจ้าทีคีติโกศลราชผู้เป๋นพระราชบิดาของข้าพระองค์นั้น ก่อนจะเสด็จสวรรคตถูกยับตั๋วไปนั้น ก็ได้กล่าวแก่ข้าพระองค์ว่า อย่าหันแก่ยาว อย่าหันแก่สั้น เวรตังหลายบ่ระงับด้วยก๋านจองเวร แต่เวรตังหลายจะระงับด้วยก๋านบ่จองเวรดังนี้ ทีนี้พระเจ้าพรหมทัตกาสิกราชก็เลยถามว่า มันมีความหมายเป๋นมาว่าอย่างใด ทีฆาวุราชกุมารก็ถวายบังคม แล้วก็ทรงได้ตรัสบอกว่า อย่าหันแก่ยาว ความหมายก็คือ อย่าได้จองเวรหื้อได้ยืดยาวต่อกั๋นและกั๋นกับศัตรู เพราะว่าก๋านจองเวรกั๋นนั้นบ่เป๋นอันดีอันควรเลย อย่าได้หันแก่สั้น ก็คืออย่าไปแตกร้าวกับมิตร พยายามผูกมิตรไว้ ใผตี้เป๋นศัตรูพยายามหื้อปิ๊กปอกมาเป๋นมิตรหื้อได้ เวรตังหลายบ่ระงับด้วยก๋านจองเวร ก๋านตี้ข้าพระองค์นั้นจะใส่จิตใส่ใจ๋ในอันฆ่าต่อพระองค์ แหม น้อยลูกของพระองค์ก็จะต้องมาฆ่าพระองค์เหมือนกั๋น หรือไพร่ฟ้าประชาชีก็จะเดือดเนื้อฮ้อนใจ๋ เป๋นศัตรู๋ต่อกั๋นตลอดไปแหม แต่เวรจะระงับด้วยก๋านบ่จองเวรก็ด้วยก๋านหื้ออภัยซึ่งกั๋นและกั๋น และบัดนี้ข้าพระองค์ก็ได้ทำต๋ามพระราชโอวาทของพระราชบิดาของข้าพระองค์ไปเป๋นตี้เรียบร้อยแล้ว พระเจ้าพรหมทัตกาสิกราชได้ฟังดังอั้นก็เกิดความเลื่อมใสศรัทธาเป๋นอย่างนักว่า โอ้ กำอู้นี้เป๋นกำอู้ของนักปราชญ์ เฮานี่ผิดพลาดมาตั้งแต่เมิน ถ้าเฮาฮู้อย่างอี้เนี่ย เฮาจะผูกมิตรไว้กับพระเจ้าทีคีติโกศลราช เป๋นผู้มีคุณธรรมจริยธรรมอย่างนัก เฮานี่ลุกลานเปิ้นเป๋นนัก และป๋ายบ่ปอทีฆาวุราชกุมาร ลูกของเปิ้นมีโอกาสได้ฆ่าเฮาก็ยังบ่ฆ่า ในตี้สุดแล้ว พระเจ้าพรหมทัตกาสิกราชก็หันว่าทีฆาวุราชกุมารเป๋นผู้ตี้มีคุณธรรมจริยธรรมสูง ก็เลยได้โปรดคืนเมืองนะ ซึ่งเป๋นเมืองโกศล แคว้นโกศลเนี่ย หื้อกับทีฆาวุราชกุมาร คืนราชสมบัติต่างๆ ไพร่ฟ้าประชาชนต่างๆ ตลอดจ๋นเถิงทรัพย์สมบัตินะ สถานตี้ต่างๆ นั้นคืนหื้อไป แล้วก็หื้อทีฆาวุราชกุมารนั้น ปราบดาภิเษกขึ้นไปเป๋นพระมหากษัตริย์นะ สองเมืองนี้ก็เลยอยู่ตวยกั๋นด้วยสัญญา อันบ่รบราฆ่าศึกกั๋น บ่ฆ่ากั๋น บ่จองเวรซึ่งกั๋นและกั๋น อยู่กั๋นมายาวนาน สิ้นหลายยุคหลายสมัยตวยกั๋น อันนี้แหละศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้น อาศัยพระมหากรุณาธิคุณ อันอย่างหาตี้เปรียบบ่ได้ ผายโผดเมตต๋าหื้อบรรดาตุ๊เจ้าเมืองโกสัมพีตี้ได้ทะเลาะเบาะแว้ง ได้ผิดได้เถียงซึ่งกั๋นและกั๋นได้สดับรับฟัง บรรดาตุ๊เจ้าตังหลายเมื่อได้ฟังดังนั้นก็เกิดความโสมนัสปีติ และเกิดสำนึกผิดในใจ๋ ตั้งจิตตั้งใจ๋เพื่อความสมัครสมานสามัคคีอยู่ร่วมกั๋นต่อไป เรื่องราวดังนี้พระพุทธองค์ก็ได้ตรัสบอกไว้ กล่าวไว้อย่างน่าฟังว่าทีฆาวุราชกุมารในวันนั้น ก็คือเฮาตถาคตพระพุทธเจ้าในวันนี้ แล้วก็บรรดาพระราชบิดาและพระราชมารดานั้นก็เกิดมาเป๋นราชาผู้ครองเมืองในเมืองนี้ ว่าอย่างนั้น อันนี้แหละศรัทธาญาติโยมเฮาท่านตังหลาย เวรจะระงับด้วยก๋านจองเวรก็หาไม่ คนเฮาใผตี้บ่โขดในฐานะตี้ควรโขด บุคคลผู้นั้นจื้อว่าชนะในสนามรบ ก๋านตี้เฮาหื้ออภัยต่อผู้อื่นนั้นมันเป๋นเรื่องยาก ก๋านหื้ออภัยเป๋นเรื่องตี้ยาก ศรัทธาญาติโยมตังหลาย และยิ่งเป๋นเรื่องของศักดิ์ของศรี เป๋นเรื่องของหน้าของต๋า เป๋นเรื่องของตระกูลเจื๊อจ้าดแล้วตวยนี่ คนเฮาจะหื้ออภัยกั๋นยาก แต่ถ้าบุคคลผู้ใดใผผู้นึ่งหื้ออภัยได้เนี่ย โอ้ย ศรัทธาญาติโยมตังหลาย มันเป๋นก๋านชนะในสนามรบตี้ขาวสะอาดตี้สุด เพราะว่าคนเฮานั้นชนะอื่นหมื่นแสนหน ไม่เทียมเท่าชนะใจตนเพียงหนเดียว คนเฮานั้นก็เป๋นธรรมชาติ ต้องก๋านตี้จะดีเด่นกว่าคนอื่นเขา หื้อคนอื่นผู้อื่นนั้นด้อยกว่าตั๋วเก่า หรือว่าบ่อยากจะหื้อผู้อื่นผู้ใดใผผู้นึ่งมาเบียดเบียนว่ากล่าวบีฑาตั๋วเฮา ฉันใดก็ฉันนั้นเหมือนกั๋น คนอื่นก็เหมือนกับเฮาเนี่ยนะ เพราะฉะนั้นก๋านอาฆาตพยาบาทจองเวรซึ่งกั๋นและกั๋นไป ก๋านบ่ฮู้จักหื้ออภัย โลกตึงโลก สังคมตึงสังคมก็วุ่นวายเดือดร้อนกั๋น เพราะเฮาเอากิเลสเนี่ยมาเป๋นตี้ตั้ง เพราะเฮาปากั๋นเอาความเห็นแก่ตั๋วนะ ว่าตั๋วเก่าถูกอย่างเดียว คนอื่นผิดหมด อันนี้เป๋นสิ่งตี้นำมาซึ่งความเดือดร้อนใจ๋ได้ เอาละปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้อู้ได้จาในวันนี้นะ ก็เป๋นเวลาเหลือแหม 14 นาทีตวยกั๋น เจริญปอนป้อออกแม่ออกศรัทธาเน่อ ได้โทรเข้ามากั๋นได้ตี้หมายเลขโทรศัพท์ 080 221 6828 เนาะ โทรกั๋นเข้ามาได้เน่อ ในนี้ก็ปี้น้องศรัทธาญาติโยมก็โทรเข้ามาร่วมรายก๋านกั๋นได้ ตี้หมายเลขโทรศัพท์ 080 221 6828 นะ ได้ฟังเรื่องราวในวันนี้เป๋นอย่างใดพ่อง มาอู้มาจ๋ากั๋นเนาะ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ 5785 โทรเข้ามาแล้ว เจริญปอน ขออนุญาตฮับสาย เจริญปอนโยม โอ้ ไหว้สาเจ้าต้าน ป้ากล้วยสุพรรณ เจ้า วัน บ้านป้ากล้วยสุพรรณเนี่ย เป๋นอย่างใดวันนี้ฟังม่วนก่อ โอ้ วันนี้ม่วนจ้ะ ม่วน เดี๋ยวพ่องนี่ก็จะตัดคอต๋อนตี้นอนตักอันนั้นเนาะ แม่นละ ได้โอกาสถ้าเป๋นเฮานี่บ่ฮู้ไหนแต่ เด้จ้ะ เจ็บอกเจ็บใจ๋ ตัดคอเขาพันนะ แม่นละ จะได้ปาดคอเหียตรงนั้นหื้อมันต๋ายไปเหียเนาะ คนอย่างใดเอาบ้านเอาเมืองเฮา ป้อแม่เฮาต๋ายได้ ใผไปยอมเนาะ เด้ เออ โอ้ เนี่ย ว่าพุทธเจ้าเปิ้นนะ ในสมัยนั้นเปิ้นเกิดมา โอ้ จิตใจ๋เปิ้นดีเนาะ เปิ้น เจ้า หันประโยชน์ว่า ถ้าเกิดตั๋วเก่าไปฆ่าเหีย ตั๋วเก่าก็ตึงบ่รอดนะ จะฆ่าจะแก๋งกั๋นอี้ บ่ใจ้แค่จาตินั้นจาติต่อไปแหมเอียกะ เปิ้นว่าอย่างอั้นเนาะ เจ้า แท้ โอ้ เปิ้นเป๋นพระพุทธเจ้าเนาะ แม่นละ คนเฮาถ้าอย่างอั้นกู้คน ถ้าบ่ บ้านเมืองบ่เดือดร้อนกั๋นนะต้านเนาะ แม่นละ ถ้าอย่างอั้นนี่บ้านเมืองมันบ่เดือดบ่ฮ้อน แต่ว่าถึงแม้ว่าเฮาจะบ่ใจ้โพธิสัตว์ บ่ใจ้พุทธเจ้าเนี่ย เฮาก็เอาเปิ้นมาเป๋นตั๋วอย่างได้เนาะ เออ โอ้ ขอร้อยปันนี่มีเหตุชวนบ่มีจ้ะ นี่แล้วเหมือนเนาะ มีอยู่โยม มีแน่นอน แต่ว่า มีเหรอ มีอยู่ แต่มันจะหาได้ยาก หาได้น้อย เพียงแต่เรื่องราวหมู่เนี้ย มันอาจจะเกิดบ่นักกับเฮาเถิงฆ่าเถิงแก๋งอย่างอี้ เพียงแต่ว่าเฮาหันว่าใผก็ต๋ามตี้เปิ้นด่าเฮาก็ดี เล่าหน้าจาขวัญแต๊บ่แต๊ก็ดี อย่างใดก็ต๋าม หรือว่ากระทบกระทั่งกั๋น เปิ้นหื้ออภัยอี้นะ เปิ้นบอกอี้นะ หื้ออภัยกั๋นเหียเน่อ อี้นะ ขนาดว่าพระโพธิสัตว์ขนาดนี้เปิ้นยังหื้ออภัยได้ เฮาเรื่องเล็กๆ น้อยๆ ในสังคมบ้านเฮา ลิ้นกระทบฟันก็ควรหื้ออภัย อี้นะ ความหมายของเปิ้นเป๋นอี้เนาะ เจ้า เออ วันนี้ม่วนเนาะโยมเนาะ โอ้ ม่วนแต๊ ฟังแล้วมัน โอ้ มันมีสติปัญญานะ ดีละ ฟังแล้วมันดีอกดีใจ๋อะ อนุโมทนาตวย ชัดเจนเนาะโยม เจ้า ชัดเจนเจ้า ไหว้สาเจ้า เจริญปอน สาธุ อนุโมทนาเนาะ เจ้า ไหว้สาเจ้า จากปี้น้องศรัทธา คุณโยมจากป่ากล้วยสุพรรณ เปิ้นโทรมาประจ๋ำเนาะ เออ คนเฮาเนาะ ในสังคมโลกปัจจุบันนั้นก็ล้วนแล้วแต่อยู่ยาก เขาว่านะ อยู่ยากก็เพราะคนเฮาใจ๋มันฮ้อนขึ้น ศีลธรรมมันบ่ปิ๊กมา โลกาจะพินาศแต๊ ศีลห้าเนี่ย ญาติโยมตังหลาย อาตมาถึงว่าดีตี้สุดละนะ ถ้าคนเฮาบ่ต้องหยังนัก บ่ถ้าไปกึ๊ดว่าจะเป๋นคนดีตี้สุด ขอหื้อเฮามีเพียงแค่ศีลห้าเนี่ย ประจ๋ำจิตประจ๋ำใจ๋ สังคมเฮามันตึงอยู่ม่วนงันสันเล้าละ เฮาบ่ได้ไปฆ่าไปแก๋ง ไปเบียดเบียนบีฑาใผตี้ไหนอย่างใดนะ เฮาบ่ได้ไปลักทรัพย์นะ ของคนอื่น บ่ได้ไปแมดไปโกง เฮาบ่ได้ไปแย่งคนฮักคนชอบใจ๋ของเปิ้นมา บ่ได้ไปเยียะหื้อเปิ้นได้เจ็บอกเจ็บใจ๋นะ กึ๊ดเถิงตั๋วเถิงเปิ้นเนาะ เฮาบ่ได้ไปจุล่ายหลอกลวงใผ แล้วเฮาบ่ได้ดื่มสุราอันเป๋นเหตุเยียะหื้อเกิดความเดือดร้อน ตั้งอยู่ในความประมาท ก็ถือว่าสังคมน่าอยู่เนาะ 9298 ขออนุญาตฮับสาย เจริญปอนโยม นมัสการเจ้าต้าน แม่ติดต๋ามฟังต้านอยู่เน่อ จากตังใดโยม โทรมา น้ำดิบเจ้า อ๋อ น้ำดิบเหมือนเดิมเนาะ เจ้า อนุโมทนาสาธุ เจ้า พวกเฮาก็อยู่ด้วยกั๋นด้วยอภัยกั๋นเนาะต้านเนาะ ถูกละเนาะ เออ ถ้าอั้นเฮาก็มีความสุขเนาะต้านเนาะ ใจ้ละ มันเป๋นธรรมดาเนาะ คนเฮาเกิดมาแล้วก็ เจ้า เออ ต้องปะ มันบ่ถูกใจ๋ มันเป๋นเรื่องปกติอยู่ละเนาะ เจ้า เออ คนคนนึ่งก็ใจ๋นึ่ง แหมคนก็ใจ๋นึ่ง มันจะเหมือนกั๋นแหมหมดกู้อย่างบ่ได้ ก็เอาผัวกับเมียก็ยังผิดหัวกั๋นหั้น บ่ต้องเอาหยังได้โยมได้ เจ้า เจ้า แม่หื้อก๋ำลังใจ๋ต้านนะเจ้า อนุโมทนาสาธุตวย เจ้า นมัสการนะเจ้า เจริญปอน อันนี้ก็โทรมากั๋นตังใก้กังหิมเนาะ คนเฮาต้องหื้ออภัยซึ่งกั๋นและกั๋น ผัวเมียกั๋นเนี่ย บ่หื้ออภัยซึ่งกั๋นและกั๋นแล้วจะอยู่กั๋นอย่างใดนะ เพราะฉะนั้นแล้วก็ ถ้านะ เปิ้นหื้อเป๋นผัวแก้วเมียเตพ บ่ใจ้เป๋นผัวเปรตเมียผีเนาะ อยู่ตวยกั๋นแล้วก็ต้องฮัก ต้องยินแปงยินดีต่อกั๋น แป๋งใจ๋หากั๋นพ่อง บางอย่างนะ ผัวใจ๋ฮ้อนเมียก็ต้องใจ๋เย็น บางอย่างเมียขี้จ่มผัวก็ต้องแป๋งใจ๋หาเหียพ่องนะ อยู่ตวยกั๋นสังคมมันจะม่วนงันสันเล้า เปื้อนฝูงตี้ทำงาน ถ้าถือกั๋นนักล้ำไป บ่หื้อโอกาส บ่หื้ออภัยกั๋น เจ้านายก็เคร่งครัดล้ำไป ลูกน้องก็หลบงานตลอดนะ ต่างฝ่ายต่างเพ่งโต้ษต่อกั๋น มันก็บ่ม่วนบ่งัน 9200 ขออนุญาตฮับสายเนาะ เจริญปอนโยม ไหว้สาเจ้าท่าน โทรมาจากตางใดคุณโยม เหล่าสันปิงเจ้า ปี้น้องเหล่าสันปิง ฟังชัดเจนก่อ ชัดเจนเจ้า วันนี้ฟังแล้วม่วนก่อโยม โอ้ ม่วนอกม่วนใจ๋ ฟังท่านน้อยเดียวแต่ไหลมาจับท่าน ลุกขวายไปหน่อยกา มันลุกขวาย มันฟังสถานีอื่นเจ้า เออ อันก็ดีใจ๋อยู่เฮ้ย ว่าอันเปิ้นยังเผื่อใจ๋มาหาเฮาก้อย เผื่อใจ๋ว่าวันนี้มันพูดท่านก็อย่าออกไหลมา เสียดายเนาะ มันเสียดายได้จัดวันเดียว เวลาเปิ้นจับไปหมดละวันอื่นเนาะ มันเป๋นหยัง อีกกะเฮาก็ได้ฟังวันนึ่งก็รอเอา ปุ๊ดเตื้อก็ฟังเหียเตื้อ แหมบึดไปลืมนะโยม เออ มันนั่งเอาอยู่นะเจ้า แม่นละฮะ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม รายก๋านบึดนี่มองข่าวสารผ่านแสงธรรมเนาะ เจ้า เจ้า อนุโมทนากับคุณโยมเน่อ เจ้า สาธุ เจริญปอน อันนี้ก็เป๋นปี้น้องศรัทธาโทรเข้ามาตั๊กตายอู้จ๋ากั๋น ส่วนนักก็หื้อก๋ำลังใจ๋ ถวายก๋ำลังใจ๋ กึ๊ดว่าคนจัดนะ อาตมาภาพก็บ่ได้จัดไปคนเดียว เวลาอู้ก็ไปพดตังใดบ่ฮู้นะ เปิ้นฟังกั๋นแต๊ แต่เปิ้นบ่โทรมา บางคนก็ว่าอายอี้หลอ อู้ก็บ่จ้างนะ กั๋วไปตั๊กตุ๊เจ้านิมนต์อาตมาฉันเพล ว่าอย่างนั้นนะ เป๋นหยังอะโยม อาตมาเข้าใจ๋กะ เพราะว่ามันบางกำบางศัพท์มันก็เป๋นของตุ๊เจ้าเนาะ ฉันจังหันเนี่ยนะ อะหยังอะ กำมันมีสัพพะกำเนาะ บ่เป๋นหยังอะ โยมก็อู้มาต๋ามตี้เฮาเคารพนบนอบ แต่ถ้าเฮาจะศึกษาเฮียนฮู้เหียน้อย ได้อู้ก็จะเป๋นกำอู้ตี้น่าฟังขึ้นเนาะ เฮาสงสัยก็ถามได้นะ ว่าฉันเพลฉันเจ๊ามันเป๋นอะหยังใด ก็ถามได้ เป๋นความฮู้ประดับ เรื่องราวต่างๆ ตี้ได้มาอู้วันนี้ก็นะ มีเครื่องเตื๋อนจิตสะกิดใจ๋หื้อบรรดาศรัทธาเฮาเจ้าข้าได้เป๋นอย่างดีตวยเนาะ ก็ขออนุโมทนากับศรัทธาญาติโยมตี้ได้โทรกั๋นเข้ามาทุกท่านทุกคนตวย ก๋านหื้ออภัยนั้นเป๋นสิ่งตี้ทำได้ยาก ศรัทธาญาติโยมตังหลายนะ และยิ่งเรื่องราวต่างๆ นั้นเป๋นเรื่องตี้เกิดขึ้นจากความตี้แหมฝ่ายนึ่งเยียะหื้อเกิดความเจ็บเนื้อเจ็บใจ๋ต่อกั๋นนั้น มันหื้ออภัยได้ยาก แต่ก๋านหื้ออภัยแล้วนี่ มันม่วนใจ๋นะ สุขบานหวานใจ๋ มันอิ่มเอมใจ๋นะ แล้วก็เป๋นชัยชนะตี้ใผมาลู่มาจกไปบ่ได้นะ เพราะฉะนั้นแล้วใผตี้หื้ออภัยได้นั้นเป๋นก๋านดีนักเนาะ ศรัทธาเฮาเจ้าข้าตังหลาย ก็เป๋นช่วงเวลาตี้ศรัทธาญาติโยมสามารถโทรเข้ามากั๋นได้ ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 ศรัทธาญาติโยมฟังอยู่ตังใด ทิศเหนือทิศใต้ตังใดพ่องก็โทรเข้ามาได้ บางสายก็หลุดไป อาจจะบ่ได้ฮับเนาะ ก็ต้องขออภัยตวย ปี้น้องศรัทธาก็ได้ฮับฟังในช่วงเวลาดังกล่าวได้ แถมบ่บึดเน่อญาติโยมตังหลาย เวลาอยู่ 2 ทุ่มครึ่ง เถิง 4 ทุ่มเนาะ ปะกับอาตมาภาพได้ในรายก๋านมองข่าวสารผ่านแสงธรรม ก็ได้นำเอาเรื่องราวตี้เป๋นเหตุก๋ารณ์ปัจจุบันจากสื่อต่างๆ บ่ว่าจะเป๋นตางหนังสือพิมพ์ก็ดี ตางสถานีวิทยุ หรือว่าตางโทรทัศน์ หรือว่าตางสื่อออนไลน์ต่างๆ เฟซบุ๊กก็ดี ไลน์ก็ดี นะ ตี้เป๋นสื่ออันเจื้อถือได้ เฮาก็ได้เอานำมาเสนอข่าวสาร แล้วก็มาผ่อกั๋นในด้านของธรรมะเนาะ 7001 ขออนุญาตฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า โทรมาจากไหนคุณโยม สันกำแปง เจียงใหม่เจ้า ปี้น้องสันกำแปงฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า หนาวก่อจ๊ะ บ่หนาวแต่ก็ได้ละเจ้า ฮ้อนหน่อยนะ เจ้า วันนี้ฟังเรื่องของก๋านหื้ออภัยบ่อาฆาตมาดร้ายนี่ปึงใจ๋เนาะ เจ้า เป๋นตี้สนใจ๋ ดีเจ้า เออ อนุโมทนาเนาะ อันนี้โทรเข้ามาหื้อกำลังใจ๋เนาะ เจ้า อ๋อ สาธุ สาธุ ได้ฟังกั๋นตึงสองแป๋ง รอฟังได้ 7 วันแล้วเจ้า รอฟัง 7 วันแล้ว เจ้า โอ้ย ดีอกดีใจ๋ล้ำ วันพุธแล้วเนาะ แต่วันพุธแล้วอะ มาถึงวันพุธนี้เนี่ย โอ้ อันนี้รอฟังเลยก่ะ เจ้า โอ้ ขอบคุณอนุโมทนาเนาะ ยังมีแฟนคลับก็เปิ้นอยู่นะ ก็นึกว่าบ่มีใผฟังเหียก้า อาตมาว่าถ้ายังมีคนฟังสักคนสองคนนี่บ่ถึงบ่ฮู้อี้นะ แต่เมื่อค่ำจะรอฟังอยู่นะเจ้า สาธุ ไปลืมนะ 2 ทุ่มครึ่งถึง 4 ทุ่มเนาะ เจ้า เจริญปอน สาธุ อนุโมทนา เจ้า เออ อันนี้ปี้น้องตางสันก๋ำแปงเนาะ เปิ้นโทรเข้ามา โอ้ บ่ได้ฮับหลายสายเลย ต้องขออภัยตวยเนาะ โทรกั๋นเข้ามาได้เนาะ ปี้น้องศรัทธาญาติโยม และเวลาแหมสักเล็กน้อยเนาะ จะใดจะนึ่งก็บ่บึดเนาะ ปี้น้องศรัทธาญาติโยม อย่างตี้บอกกล่าว มองข่าวสารผ่านแสงธรรม ก็หยิบยกเอาเรื่องราวเหตุก๋ารณ์ปัจจุบันได้มาอู้มาจ๋านะ แล้วเฮาก็ พอว่าเหตุก๋ารณ์นั้น หรือว่าบุคคลนั้นๆ เนี่ย เปิ้นขาดคุณธรรม ศีลธรรมข้อใดอย่างใดพ่อง เอามาเป๋นเครื่องเตือนจิตสะกิดใจ๋ พร้อมกับฮับข่าวสารไปตวยเนาะ 6765 เจริญปอนโยม ฮัลโหล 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 โทรมาจากตางใด อันนี้โทรมาจากดอยสะเก็ด อ๋อ ปี้น้องศรัทธาดอยสะเก็ดฟังชัดเนาะ ครับ ฟังชัดดีครับ เป๋น อันท่านนี่อยู่ตี้ไหน อ๋อ อาตมาภาพนี่อยู่วัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง ละปูนนะโยม อ๋อ ครับ ผมว่าเทศน์ธรรมนี่ดีนะ อ๋อ ส่วนใหญ่จะเป๋นก๋านว่าเข้าตั๋วไปนะ อ๋อ อันนี้มีก๋านสอนตี้สอนใจ๋ได้ดีมาก อ๋อ สาธุ อนุโมทนาตวยเนาะ ในธรรมะของพุทธเจ้าด้วย ครับ ก็ แล้วก็ผมมาฟังพระตังหลายนะ เทศน์ไปเทศน์มาก็เดี๋ยวก็ คนนั้นฮอมตวยอัน คนนี้ฮอมตวย มันเหมือน มันอย่างใดท่าน อ๋อ ท่านลองคิดใจ๋ก็ได้ เออ เนาะ เออ เนาะ ครับ พิจารณา ฮะ ดีละ ดีละ เนาะ เออ ก็เป๋น คือว่าฟังนี่แล้ว มันเป๋นอุทาหรณ์สอนใจ๋ละ อ๋อ สาธุเนาะ ดีละ มันทำหื้อเฮาได้น้อมจิตน้อมใจ๋เข้าสู่ธรรมะ ได้เป๋นอย่างดี เออ นะ คือมัน เนี่ย บางคนมันบ่มีนิทานหื้อฟังนะ เทศน์ก็เทศน์ เอาคล้ายๆ อย่างกับว่าเอากำธรรมะมาบอกเปิ้นไป มันบ่มีสิ่งตี้โน้มน้าวอะ อ๋อ เนาะ บางคนเฮาบ่ได้นี่นะครับเจ้า บางคนเฮาบ่ได้นี่นะ บ่ได้ ก๋านศึกษามันถึงกั๋นหมดละ แม่นละเนาะ เออ แล้วก็นิทาน ผู้อันผู้นี้อย่างเงี้ย มันยกขันยกมือไป มันเป๋นกรรมเก่าด้วย มันดีครับ อนุโมทนาแต๊ๆ นะโยมเนาะ ตี้เป๋นก๋ำลังใจ๋เนาะ ได้เวลาหมดโยม ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรมน้อมนำมาศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เผยแผ่ไปคนละรูปละแบบ แต่ก็ความประสงค์ก็คงจะอันเดียวกั๋น คือจ้วยกั๋นเผยแผ่พระพุทธศาสนา แต่ญาติโยมบางท่านเปิ้นก็ชอบในเรื่องของธรรมะล้วนๆ พ่องนะ ด้านอย่างอื่นๆ นั้นก็ ถ้าเปิ้นมีศรัทธาเปิ้นก็จะทำบุญเอง เปิ้นก็ว่าอย่างอี้นะ จะใดเหียก็แป๋งใจ๋หากั๋นเนาะ วันนี้อาตมาภาพเน่อ ศรัทธาญาติโยมตังหลายต้องขออภัยตี้บ่ได้ฮับสายคุณโยมท่านอื่นๆ เนาะ จะใดก็ขออนุโมทนาญาติโยมตี้ได้โทรเข้ามากั๋นเนาะ ขอบุญกิ๋นบุญตานเถิงแด่ทุกท่านทุกคนได้เจริญด้วยอายุวรรณะสุขะพละ สมปรารถนาได้ดวงต๋า